เห็นในสิ่งที่เห็น แต่ว่าบ่เป็นในสิ่งที่เห็น ได้ยินในสิ่งที่ได้ยิน แต่ว่าบ่เป็นในสิ่งที่ได้ยิน ได้ฟัง ได้กลิ่น ได้สัมผัส ได้รู้สึก แม้กระทั่งรู้ในสิ่งที่กายมันเป็น เหมือนคนเป็นโรค แต่ว่าบ่เป็นโรคกับกาย เข้าใจบ่ล่ะ ถ้าเฮาอยู่เฉยๆ ก็บ่มีหยังเกิดขึ้นได้ อยู่เฉยๆ แค่ความรู้สึกตัว รู้สึกตัวโดยลมมั่ง รู้สึกตัวโดยอุณาโลมมั่ง นิ่มนวลบนหัวมั่ง ท่ามกลางอกมั่ง หรือแม้กระทั่งบ่มีความรู้สึกตัว แต่รู้เฉยๆ บ่มีการคิดนึกปรุงแต่งไปใดๆ ทั้งสิ้น มันก็เฉยๆ มันก็ไม่เป็นกับสิ่งที่เห็น ไม่เป็นกับสิ่งที่ได้ยิน ได้กลิ่น ได้รส แล้วก็ได้เสียง ได้สัมผัสทางกาย บ่เป็น มันเฉยอยู่จั่งซั้น ก็เอิ้นว่าเป็นโลกุตตระ เหนือโลก เหนือโลกทั้งเบิด เฉยๆ ก็เหนือโลก อยู่กับความรู้สึกตัวได้ก็เหนือโลก เหนือโลกทั้งสอง โลกนี้และโลกหน้า บ่มี เข้าใจบ่ล่ะ เอายอดเลยมื้อนี้ เอายอด ถ้าผู้ใดบ่มีความคิดเห็นหยัง ก็บ่เป็นหยัง ถ้ามีความคิดเห็นก็เป็น เข้าใจบ่ล่ะ ถ้ามีความคิดก็เป็น ถ้าบ่มีความคิดก็บ่เป็น อันนั้นแหละ สิไปยากอิหยังเดี๋ยวนี้ เฮานี่มันได้ยอดเบิดเนาะ เฮาบ่ได้ไปบำเพ็ญเพียรอิหยังยากส่ำเพิ่นดอก ถ้าวางจิตเป็นกลางได้ สบาย วางจิตเป็นกลางก็คือบ่คิดเด้ เนาะ แต่คิดกับสิ่งที่เห็น มันก็เป็นตั๊วบัดนี้ เป็นบุญเป็นบาป เป็นผิดเป็นถูก เป็นพอใจเป็นบ่พอใจ แน่ ในโลก บ่เหนือโลกเนาะ ทั้งสิ่งที่เห็น รูป สิ่งที่ได้ยิน เสียง หูเฮานี่แหละ รูป รส กลิ่น เสียง ได้กลิ่น แต่บ่ได้เป็นไปตามกลิ่น เนี่ย มันก็สิไปอิหยังได้ นั่นแหล้ว จึงมีวิธีการฝึกให้แต่ละคน ฝึกแบบใดก็ช่าง มาจบตรงที่บ่คิด แบบใดก็ซ่าง รู้จักบ่ นั่นแหละ บ่ยึดอันใดมันก็บ่ทุกข์ซั่นตั๊วเนาะ ธรรมแท้ปราศจากคำพูด เข้าใจบ่นี่